ކުޅުދުއްފުށީ ރީޖަނަލް ހޮސްޕިޓަލްގަ ފާމަސީއެއް ހަދާ ހިންގުމަށްޓަކާ އެސްޓީއޯއާ ކުޅުދުއްފުށީ ރީޖަނަލް ހޮސްޕިޓަލާ ދެމެދު އެއްބަސްވުމެއްގަ އިއްޔެ ސޮއިކޮށްފި. ކުޅުދުއްފުށީ ހޮސްޕިޓަލާ އެސްޓީއޯއާ ދެމެދު ވެވުނު މި އެއްބަސްވުމަކީ، ކުޅުދުއްފުށީ ހޮސްޕިޓަލްގަ ފާމަސީއެއް ގާއިމްކޮށް، ބަލިމީހުންނަށް ބޭސް ލިބޭނެ މަގުފަހިކޮށްދިނުމަށް ވެވުނު އެއްބަސްވުމެއްކަމަށް ކުޅުދުއްފުށީ ހޮސްޕިޓަލުން މައުލޫމާތުދޭ. އެސްޓީއޯއިން މި މަސައްކަތާ ހަވާލުވެފާވަނީ، ފާމަސީއެއް ގާއިމްކުރުމަށް ކުޅުދުއްފުށީ ރީޖަނަލް ހޮސްޕިޓަލުން ހުޅުވާލި ބީލަން ކާމިޔާބުކޮށްގެން. މިފަދަ ގޮތަކަށް ބީލަމުގެ އުސޫލުން ދޫކޮށްގެން ފާމަސީއެއް އެޅުމުގެ މައިގަނޑު މަޤްޞަދަކީ، ހދ. ކުޅުދުއްފުށީ ރީޖަނަލް ހޮސްޕިޓަލް ހިމެނޭ ސަރަޙައްދުގެ ރަށްތަކުގެ ޞިއްޙީ މަރުކަޒުތަކަށާ ފާމަސީތަކަށް ބޭސް ސަޕްލައިކޮށްދޭނެ ޤާބިލް ފަރާތެއް ހޯދުން ކަމަށް ކުޅުދުއްފުށީ ރީޖަނަލް ހޮސްޕިޓަލުން މައުލޫމާތުދޭ. މި އެއްބަސްވުމުގަ ސޮއިކުރުމަށްފަހު އެސްޓީއޯގެ މެނޭޖިން ޑިރެކްޓަރ ޝާހިދު އަލީ ވިދާޅުވީ، ކުޅުދުއްފުށީ ރީޖަނަލް ހޮސްޕިޓަލަށް ބޭސް ފަރުވާ ލިބިގަތުމަށް އަންނަ ފަރާތްތަކަށް ބޭނުންވާ ބޭހާ، އެ ސަރަޙައްދުގެ ރަށްތަކުގެ ފާމަސީތަކަށާ ޞިއްޙީ މަރުކަޒުތަކަށް ބޭނުންވާ ބޭސް އެސްޓީއޯގެ ފާމަސީ ހުޅުވިގެން ދިޔުމުން ލިބިގެންދާނެކަމުގެ ޔަގީންކަން ދެއްވާ ކަމުގަ. އަޅުމެން ބިޑްކޮށްގެން އަނެއް ޓެންޑަރ ޕްރޮސެސްއިން އަޅުމެންނަށް ލިބުނު ޕްރޮޖެކްޓެއް. ދެން މީގެ މައިގަނޑު މަޤްޞަދަކީ އަޅުމެން މި ސަރަޙައްދުގަ މި ކުޅުދުއްފުއްޓަށާ އަދި މި ސަރަޙައްދުގެ އެހެން ހެލްތް ސެންޓަރތަކަށާ ހެލްތް ފާމަސީތަކަށް ސަޕްލައިކޮށްދިނުމުގެ ފެސިލިޓީއެއް ނޫނީ ސަޕްލައިކޮށްދޭނެ މަރުކަޒެއް އަޅުމެން ގާއިމްކުރުމުގެ މަޤްޞަދު ބޮޑަށް މިތާ މިހިރީ. ދެން މި ހޮސްޕިޓަލަށް އަންނަ މި ޕޭޝަންޓުންނަށް ވެސް މީގެ ތެރެއިން ހިދުމަތް ދެވިގެން ދާނެ. ކުޅުދުއްފުށީ ރީޖަނަލް ހޮސްޕިޓަލާ އެސްޓީއޯއާ ދެމެދު ވެވުނު މި އެއްބަސްވުމަކީ 15 އަހަރު ދުވަހުގެ މުއްދަތުގެ އެއްބަސްވުމެއް. މި އެއްބަސްވުމުގެ ދަށުން މިއަދުން ފެށިގެން ކުރިއަށް އޮތް 6 މަސް ދުވަހުގެ ތެރޭގަ ކުޅުދުއްފުށީ ރީޖަނަލް ހޮސްޕިޓަލްގަ ފާމަސީއެއް ގާއިމްކުރެވި، ޚިދުމަތް ދެވެން ފެށޭނެ ކަމަށް އެސްޓީއޯއިން މައުލޫމާތުދޭ. މި އެއްބަސްވުމުގެ ސަބަބުން ކުޅުދުއްފުށީގެ ރައްޔިތުންނަށާ ކުޅުދުއްފުށި ހިމެނޭ ސަރަޙައްދުގެ ރަށްތަކުގެ ރައްޔިތުންނަށް ބޭސް ލިބުމުގަ ވަރަށް ބޮޑު ފަސޭހައެއް ލިބިގެންދާނެ ކަމަށް ކުޅުދުއްފުށީ ރީޖަނަލް ހޮސްޕިޓަލުން މައުލޫމާތު ދިން. މި ސަރަޙައްދަށް ބޭނުންވާ ޑޮކްޓަރީ ބޭސް ކުޅުދުއްފުށީ ރީޖަނަލް ހޮސްޕިޓަލްގަ މި ގާއިމްކުރެވޭ ބޭސް ފިހާރައިގަ ހުރުމުގެ ޔަގީންކަން ލިބިގެންދާނެ. އަދި އޭގެ އިތުރުން މި ހޮސްޕިޓަލަށާ މި ޕްރޮވިންސްގަ ހިމެނޭ ދެން ހުރި ހޮސްޕިޓަލްތަކާ އެހެނިހެން ހެލްތް ފެސިލިޓީސްތަކަށް ބޭނުންވާ ސިއްހީ ޚިދުމަތުގެ ބޭނުންކުރާ ބޭހާ އެހެނިހެން އާލާތްތައް ލިބުމުގެ ފަސޭހަ ވެގެން ދާނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. ދިވެހި ރެޑް ކްރެސެންޓްގެ ގާފްދާލް އަތޮޅު ގޮފި އިފްތިތާޙްކޮށްފި. ގާފްދާލް އަތޮޅުގަ ހިލޭ ސާބަހަށް މަސައްކަތްކުރުމަށް ހަރަކާތްތެރިވުމަށް އުފެދުނު ފުރަތަމަ ގޮފި އިފްތިތާޙްކުރުމާއެކު، ރެޑް ކްރެސެންޓް ގާފްދާލް އަތޮޅު ގޮފީގެ ބޯޑުގެ އެކި މަގާމްތަކަށް މެމްބަރުން ރޭ ވަނީ އައްޔަންކޮށްފަ. ގާފްދާލް އަތޮޅު ގޮފީގެ ބޯޑުގެ މަގާމްތަކުގެ ތެރޭގަ ހިމެނެނީ ޗެއާޕާސަން، ވައިސް ޗެއާޕާސަން، ހަޒާންދާރުގެ އިތުރުން ޔޫތު މެމްބަރަކާ އާއްމު މެމްބަރުން. މީގެ އިތުރުން ގޮފީގެ ބޯޑަށް އިންތިޚާބުވި މެމްބަރުން އަމަލުކުރުމަށް ކަނޑައަޅާފައިވާ ސުލޫކީ މިންގަނޑުގަ މެމްބަރުން ސޮއިކުރުމާ ގޮފީގެ ފުރަތަމަ ޕްލޭން ވެސް ރޭ ވަނީ ބަލައިގެންފަ. ދިވެހި ރެޑް ކްރެސެންޓްގެ ގާފްދާލް ގޮފި އިފްތިތާޙްކޮށްދެއްވީ ދިވެހި ރެޑް ކްރެސެންޓް ޔުނިޓް މަޖްލިސްގެ ގަވަނިން ބޯޑްގެ ދެކުނު ދާއިރާގެ މެމްބަރު މުޙައްމަދު ޔޫޝައު. ދިވެހި ރެޑް ކްރެސެންޓްގެ ގާފްދާލް ގޮފި އިފްތިތާޙްކުރުމަށް ތިނަދޫ އަބޫބަކުރު ސްކޫލްގަ ރޭ ބޭއްވި ޙަފްލާ ޝަރަފްވެރިކޮށްދެއްވީ ތިނަދޫ އޮފީހުގެ ޚަތީބް އާރިފް ހުސެން. ދިވެހި ރެޑް ކްރެސެންޓްގެ ގާފްދާލް އަތޮޅު ގޮފީގެ މެމްބަރުންގެ ގޮތުގަ 139 މެމްބަރުން މިހާތަނަށް ވަނީ ރަޖިސްޓްރީކޮށްފަ. ބޭރު ދުނިޔެއަށް ލިބިފަވާ ބައެއް ޚަބަރުތަކަށް މިހާ ހިސާބުން ބަލާލާނަން. ކޮލަމްބިއާގެ ބޯޓް ދެލިނަގާ މައިނެއްގާ ގޮވި ގޮވުމެއްގާ 21 މީހުން މަރުވެއްޖެ. މީގެ 4 އަހަރު ކުރިންވެސް މިފަދަ ގޮވުމެއް ގޮވާފައިވާ މި މައިން މިފަހަރު ގޮވީ މައިންގެ ތެރޭ މީތޭން ގޭސް އުފެދިގެން ކަމަށް ކޮލަމްބިއާގެ މައިންތަކާ ބެހޭ އޮފިޝަލުން ބުނޭ. މަރުވެފައިވާ މީހުންގެ ތެރެއިން ދެ މީހެއްގެ ހަށިގަނޑު މިހާތަނަށް މައިންގެ ތެރެއިން ނަގާފައިވާއިރު، 14 މީހެއްގެ ހަށިގަނޑު ނެގުމުގެ މަސައްކަތް މިހާރު ކުރިއަށްދާ ކަމަށް ވެސް އޮފިޝަލުން ބުނޭ. މި ގޮވުން ގޮވާފައިވަނީ ޑިއުޓީ ބަދަލުވި ގަޑީގަ މައިންގާ މަސައްކަތް ކުރަމުންދާ މީހުން މައިނުން ނުކުތުމަށް މަސައްކަތް ކުރަމުންދަނިކޮށް ކަމަށާ، އެވަގުތު މައިން ކައިރީ ބޭރުގަ ތިބި 10 މީހަކު ސަލާމަތްވި ނަމަވެސް، އޭގެ ތެރެއިން ބައެއް މީހުން ފިހި ބޮޑެތި ޒަޚަމްތައް ލިބިފައިވާ ކަމަށް ރިޕޯޓްތައް ބުނޭ. މި ގޮވުމާ ގުޅިގެން މައިންގެ މަސައްކަތަށް ވަނީ ވަގުތީ ގޮތުން މެދުކަނޑާލާފަ. ސްރީލަންކާއަށް ކުރަމުންދާ މޫސުމީ ވިއްސާރާގަ ހާލުގަ ޖެހިފައިވާ 400 ހާހަށްވުރެ ގިނަ ކުދިންނަށް އެ ކުދިންގެ ހަށިގަނޑަށް ބޭނުންވާ ވަރަށް ކާނާ ނުލިބި ބަނޑަށް ޖެހިދާނެ ކަމުގެ އިންޒާރު އިންސާނީ އެހީދޭ ޖަމާއަތެއް ކަމަށްވާ ސޭވް ދަ ޗިލްޑްރަނުން ދީފި. އެ ޖަމާއަތުން ބުނީ، ސްރީލަންކާއަށް ކުރި މި ވިއްސާރާގަ ގެދޮރު ގެއްލި އެތައް ހާސް އާއިލާއެއް ހާލުގަ ޖެހިފައިވާއިރު، އެ އާއިލާތަކަށް މިހާރު މިހާރަށް ބޭނުންވާ ކާނާޔާ އެހީ ފޯރުވާދީފާ ނުވާ ކަމަށް. އެ ޖަމާއަތުން މިހާރު ވަނީ 1 މިލިއަން ޕައުންޑުގެ އެހީއަކަށް ގޮވާލާފަ. ސްރީލަންކާއަށް ކުރަމުންދާ ކުރަމުންދާ ވިއްސާރާގަ އެތައް ހާސް އާއިލާއެއް ހާލުގަ ޖެހިފައިވާއިރު، އެ ގައުމުގަ ދަނޑުގޮވާން ކުރާ ބިންތަކުގެ 21 އިންސައްތާގެ ސަރަހައްދެއް ވަނީ އެއްކޮށް ހަލާކުވެފަ. މިކަމާ ގުޅިގެން 1 މިލިއަން މީހުންނަށް ވަނީ ކާބޯތަކެތި ލިބުމުގަ ދަތިތަކާ ކުރިމަތިލާން ޖެހިފަ. އޮސްޓްރޭލިޔާގެ ޤައުމީ ދުވަސް ފާހަގަކުރުމަށް އިނގިރޭސިވިލާތުގަ ބޭއްވި ހަރަކާތުގަ އިނގިރޭސި ވަލީއަހުދު ޗާލްސްގެ ދެކަނބަލުން ބައިވެރިވެވަޑައިގެންފި. އޮސްޓްރޭލިޔާގެ ޤައުމީ ދުވަސް ފާހަގަކުރުމަށް އިނގިރޭސިވިލާތުގަ ހުންނަ އޮސްޓްރޭލިޔާ ހައުސްގަ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތުގަ މި ދެކަނބަލުން ބައިވެރިވެވަޑައިގެންނެވީ އޮސްޓްރޭލިޔާއިން އިނގިރޭސިވިލާތަށް ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު ޖޯން ޑޯތުގެ އެދިވަޑައިގަތުމުގެ މަތިން. ޗާލްސް މި ހަފްލާގަ ވާހަކަފުޅު ދައްކަވަމުން އެމަނިކުފާނު އޮސްޓްރޭލިޔާގަ ވޭތުކުރެއްވި ދުވަސްވަރުގެ ތަޖްރިބާ ހިއްސާކުރެއްވި. އަދި އޮސްޓްރޭލިޔާއަށް ކުރިމަތިވި ވިއްސާރާގަ މަރުވި މީހުންގެ އާއިލާތަކަށް ތައުޒިޔާ ވިދާޅުވެ، ވިއްސާރާގަ ހާލުގަ ޖެހިފައިވާ މީހުންނަށް އިނގިރޭސި ސަރުކާރުން އެހީތެރިކަން ފޯރުވާ ދެއްވާނެ ކަމުގެ ޔަޤީންކަން އެރުވި. އޮސްޓްރޭލިޔާގެ ޤައުމީ ދުވަސް ނުވަތަ އޮސްޓްރޭލިޔާ ދުވަހަކީ 26 ޖެނުއަރީ. މި ދުވަސް ފާހަގަކުރުމަށް، މާފުކުރައްވާ، މި ދުވަސް ފާހަގަކުރަމުން އަންނަނީ 1788ގަ ވިލާތުގެ މީހުން އޮސްޓްރޭލިޔާގަ ފުރަތަމަ ވަޒަންވެރިވި ދުވަސް ކަމަށް ބުނޭ. މި ދުވަސް އޮސްޓްރޭލިޔާގެ އިތުރުން އޮސްޓްރޭލިޔާގެ މީހުން ދިރިއުޅޭ ގިނަ ޤައުމުތަކުގަ އިއްޔެ ވަނީ ކުލަގަދަ ގޮތެއްގަ ފާހަގަކޮށްފަ. ދޯހާގަ އިއްޔެ ފެށުނު ގަތަރު މޮޓޯ ޝޯގަ ތެޔޮ އެންމެ ބޭނުންތެރި ގޮތުގަ ހިފޭނެ ގޮތަށް ފަރުމާކޮށްފައިވާ ކާރެއް ދައްކާލައިފި. ވޯލްކްސްވޭގަން މަރުކާގެ އެންމެ ފަހުގެ މޮޑެލެއް ކަމަށްވާ އެކްސްއެލް ވަންއަކީ ދުނިޔޭގަ މިހާތަނަށް އުފެއްދި ތެޔޮ އެންމެ ހެޔޮގޮތުގަ ބޭނުން ހިފޭ ކާރު ކަމަށް ޚަބަރު ލިބޭ. މި ކާރު ޝޯގަ ތައާރަފް ކުރުމަށްފަހު ވާހަކަ ދައްކަމުން ވޯލްކްސްވޭގަންގެ ނާއިބު ރައީސް ޑޮކްޓަރ އުލްރިޗް ހެކެންބަރގް ވިދާޅުވީ، މި ކާރު 100 ކިލޯމީޓަރުގެ ރާސްތާއެއް ކަޑައްތު ކުރުމަށް އަންދާނީ އެންމެ 0.9 ލީޓަރުގެ ތެޔޮ ކަމަށާ، އަދި ކާރު ފަރުމާކޮށްފައިވަނީ ލުއި މައުދަނުތަކަށް އަދި ހައިބްރިޑް އިންޖީނުތަކެއް ބޭނުންކޮށްގެން ކަމަށް. މި ޝޯގަ ވަނީ ދުނިޔޭގެ ފުރަތަމަ ހައިބްރިޑް ސުޕަކާރު ވެސް ދައްކާލާފަ. އަވަސް ސްޕީޑްގަ ދަތުރުކުރުމުގެ ގާބިލްކަން ލިބިފައިވާ ދަ ޕޯޝް މަރުކާގެ މި ކާރަށް 3 ސިކުންތުގެ ތެރޭގަ 100 ކިލޯމީޓަރުގެ ރާސްތާއެއް ކަޑައްތު ކުރެވޭނެ ކަމަށް ރިޕޯޓްތައް ބުނޭ. ކުޅިވަރުގެ ޚަބަރަކަށް ބަލާލާއިރު، ދިރާގު ޤައުމީ ބާސްކެޓްބޯޅަ ލީގާ ރެޑް ލައިން ކުޅުނު ތިންވަނަ މެޗުން ވެސް ބަލިވި ޚަބަރު ފާހަގަކޮށްލެވޭ. ރެޑް ލައިން ކުޅުނު ތިންވަނަ މެޗުގަ ރޭ ބަލިވީ ހަރިކޭން ބާސްކެޓްބޯޅަ ކްލަބާ ވާދަކޮށް 10 ޕޮއިންޓްގެ ތަފާތަކުން. ހަރިކޭން މެޗް ކާމިޔާބު ކުރީ 73 ޕޮއިންޓް 63 ޕޮއިންޓުން. މެޗްގެ މޮޅު ކުޅުންތެރިޔަކީ ހަރިކޭނަށް 35 ޕޮއިންޓް ހޯދާދިން އެ ޓީމްގެ ބިދޭސީ ކުޅުންތެރިޔާ މިކައެލް އޯލްވަސޭއި. ލީގާ މިރޭ ވާދަކުރާނީ ސިފައިންނާ ޓީރެކްސް. ފްލަމް ކުޅުންތެރިން އަތުން ބައިކޮޅަށް ވަން ލަނޑުން މޮޅުވެ ލިވަޕޫލް އިންގްލިޝް ޕްރިމިއާ ލީގްގެ ހަތްވަނަ މަގާމަށް ޖެހިލާފި. ފްލަމްގެ މައްޗަށް ރޭ ލިވަޕޫލް ކުރި ހޯދީވެސް އެއް ލަނޑު ސުން ލަނޑުން. މެޗަށްފަހު ވާހަކަ ދައްކަމުން ލިވަޕޫލްގެ ކޯޗް ޑަލްގިޝް ބުނީ މީ ވަރަށް އުނދަގުލުން ލިބުނު ތިން ޕޮއިންޓް ކަމަށާ، ޓީމް މިހާރު ހަމަޔަކަށް އެޅެމުން އަންނަ ކަމަށް. މި މެޗުން ލިބުނު ތިން ޕޮއިންޓާއެކު ލިވަޕޫލް ޓޭބަލްގެ ހަތްވަނާގަ އޮތީ 32 ޕޮއިންޓާއެކު. އިތުރު ވަގުތުގެ ދެ ހާފް ކުޅެގެން 4-3ގެ އެގްރިގޭޓުން ކުރިހޯދާ ކާލިން ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލްގަ އާސެނަލްއާ ވާދަކުރުމުގެ ފުރުސަތު ބާމިންހަމް ސިޓީ ހޯދާފި. ސެމީ ފައިނަލް ދެވަނަ ލެގްގެ މެޗް ބާމިންހަމް ސިޓީ ރޭ ކާމިޔާބުކުރީ 15 މިނެޓްގެ ދެ ހާފް ކުޅެގެން ތިން ލަނޑު އެއް ލަނޑުން. މެޗުގެ 31 ވަނަ މިނެޓްގަ ކޯލްގެ ލަނޑުން ވެސްޓް ހޭމް ކުރި ހޯދާފަ ވަނިކޮށް، ދެވަނަ ހާފްގަ ބާމިންހަމް ސިޓީއަށް ނަތީޖާ ހަމަހަމަކޮށްދިނީ ލީ ބޯޔަ. މެޗުގެ 79 ވަނަ މިނެޓްގަ ބާމިންހަމް ސިޓީގެ ޖޯންސަން ކާމިޔާބުކުރި ލަނޑާއެކު ދެ ޓީމްގެ އެގްރިގޭޓް އެއްވަރުވި ނަމަވެސް، 90 މިނެޓް ކުޅެ ނިމުނުއިރު ނަތީޖާއިން އިތުރު ބަދަލެއް ނައުމުން ކުރިލިބޭ ޓީމެއް ކަނޑައެޅުމަށް 15 މިނެޓްގެ ދެ ހާފް ކުޅެން ޖެހުނު. ބާމިންހަމް ސިޓީން ކުރިހޯދީ 94 ވަނަ މިނެޓްގަ. މި ލަނޑު ކާމިޔާބުކޮށްދިނީ ގާޑްނަރ. މި ނަތީޖާއާއެކު ބާމިންހަމް ސިޓީއަށް 4-3ގެ އެގްރިގޭޓުން ކުރިލިބެނީ ފުރަތަމަ ލެގްގެ މެޗް ދެ ލަނޑު އެއް ލަނޑުން ވެސްޓް ހޭމް ކާމިޔާބުކޮށްފައިވާތީ. ސްޕެނިޝް ކޮޕަ ޑެލް ރޭގެ ސެމީ ފައިނަލްގެ ފުރަތަމަ ލެގްގަ ބާސެލޯނާ ފަސޭހަކަމާއެކު ކުރިހޯދިއިރު، ބެންޒެމާގެ ހަމައެކަނި ލަނޑުން ރިއަލް މެޑްރިޑް ވެސް ކުރިހޯދާފި. ސެމީ ފައިނަލްގެ ފުރަތަމަ ލެގްގަ ބާސެލޯނާ ރޭ ކުރިހޯދީ އަލްމީރިއާއާ ވާދަކޮށް ފަސް ލަނޑު ސުން ލަނޑުން. ބާސާގެ ފަސް ލަނޑުގެ ތެރެއިން ދެ ލަނޑު ކާމިޔާބުކޮށްދިނީ މެސީ. އަނެއް ތިން ލަނޑު ކާމިޔާބުކޮށްދިނީ ޑޭވިޑް ވިޔާ، ޕެޑްރޯ ރޮޑްރިގޭސް އަދި ކެއިޓާ. މި ދެ ޓީމް ދެވަނަ ލެގްގަ ވާދަކުރާނީ އަންނަ ހަފްތާގެ ބުދަ ދުވަހުގެ ރޭ. Be put to bed. Andres Iniesta delivers for Messi, and Messi, that's a good shot. That finds the bottom interval. Xavi with the perfect free kick. Pedro there for the header. Barca up 4-0 in the second half. And Messi with a perfect through ball for Seydou Keita, the second half substitute with a nice chip to make it 5-0. Barca will obviously be through after the second leg next Wednesday, barring the upset. Final first leg game. First half, Real Madrid. ބާސެލޯނާ ފަސޭހަކަމާއެކު މޮޅުވިއިރު، ރިއަލް މެޑްރިޑް އުނދަގޫތަކަކަށްފަހު ސެވިއްޔާގެ ދަނޑުގަ ސެވިއްޔާގެ މައްޗަށް ކުރިހޯދީ 1 ލަނޑު 0 ލަނޑުން. މި މެޗުގަވެސް ފޯވަޑުންގެ މައްސަލަ ކުރިމަތިވެފައިވާ ރިއަލްގެ ހަމައެކަނި ލަނޑު ކާމިޔާބުކޮށްދިނީ ޒުވާން ފޯވަޑް ކަރިމް ބެންޒެމާ. ސްޕެނިޝް ލަލީގާގަ ރިއަލް މަޔޯކާޔާ ވާދަކޮށް އެންމެ ފަހުން ރިއަލް މޮޅުވީވެސް ބެންޒެމާގެ ހަމައެކަނި ލަނޑުން. However, called no goal, much to the anger of many there. Now, Sevilla failed to score in the second half. Real Madrid would celebrate a vital 1-0 first leg victory. ކުޅިވަރުގެ މި ޚަބަރާއެކު މިގަޑީ ޚަބަރު ނިންމާލާފަ މި ވަކިވެލަނީ. އެންމެހާ ބޭފުޅުންނަށް ވެސް އުފާވެރި ދުވަހަކަށް އެދެމުން. ވައްސަލާމް ޢަލައިކުމް.